আসসালামু আলাইকুম। ও দেখো, দেখো, এটা হলো চুয়েটা, আপনারা পরিচিত, এটা বড়, এটা আলফাইন রেস্টুরেন্ট। আর ও যারা আমরা চুয়েটা, আমরা চুয়েটা আছি এখন। সিলেট সিটি, চুয়েটা। এটা নাইট ভিউ আর কি, কিলাখান লাগে। সকলে ভিডিওটা শেয়ার দিও, বুঝছো নি? দিও, আর ওই যাবো। শেয়ার দিও ভিডিও। আর ওই চুয়েটা শেয়ার। এটা আম্বরখানা রোড আর শাহজালাল রোড। আর ওইদিকে হলো স্টেডিয়াম, আর ওসমানী রোড আর কি যেটা হয়। আর আমরা ওই যে কিতা করলাম আর কি। আর ওবায় দিলা জিন্দাবাজার। আমরা জিন্দাবাজারের উদ্দেশ্যে যাইরাম আর কি, দেখুন। আমরা জিন্দাবাজারে যাইরাম। জিন্দাবাজার যাইমু আমরা একটু ঘুরাঘুরি। আপনারা দেখতে পারেন আর কি কতটা। ও জিন্দাবাজার সাইড, অসাধারণ একটা ভিউ আইয়া। আসলে সুন্দর একটা আমরা যাইরাম জিন্দাবাজার, আসলে এটা কয় হোয়াইটচ্যাপেল, যেটা লন্ডন হোয়াইটচ্যাপেল, ওখানেও। শ্যামলী মার্কেট। এই শ্যামলী শপিং জিন্দাবাজার। এটা লাইটিং আছে, লাইটিং নাই। আর আরিফ ভাই রাত্রে হলে গেছে, কিতা ভালো লাগে? সবাই পরিচিত, আর আমরা শপিং করি। সিলেট জিন্দাবাজার। আমরা একটা পয়েন্ট আপনাদের দেখাই, পয়েন্ট, জিন্দাবাজার পয়েন্ট দেখাই। আর ও তো ফুটপাত আছে, কাপড়ের দোকান, বিভিন্ন দোকান আছে ফুটপাতে। তো আবার লেখা আছে হকার মুক্ত এলাকা। Canteen and restaurant, Italy restaurant. ও কাটল। কাজী ম্যানশন পরিচিত। পয়লা সিটি সেন্টার। ওই তো আপনারা, ও আপনারা হোয়াইটচ্যাপেল। আজানের সময়। ওই তো কাপল অকল যাইরা। তারা ও, এটা লতিফ সেন্টার। ও হইলে আমরা জিন্দাবাজার পয়েন্ট আইছি, মেইন পয়েন্ট। কিলাখান লাগে দেখুন যাই, আসলে ওয়ান্ডারফুল সিটি লাগে না নি? 10, টপ 10 ম্যাপ দেওয়া। একটা, সরি, জিন্দাবাজার পয়েন্ট। হইলো পানসি রোড, হইলো কাজী বেবি শপ।